หน้าเป๋นไป กึ๊ดเถิงบุญกิ๋นบุญตานเน่อ อี้นะ กึ๊ดเถิงว่า ยามเมื่อมีอินทรีย์จีวิตอยู่นะ เกยกึ๊ดสร้างห้างแป๋ง เกยแป๋งวัดแป๋งวา จ้วยเหลือสังคม จ้วยเหลือเปิ้น ตี้เปิ้นตกตุ๊กข์ได้ยาก จ้วยเปิ้นน้ำท่วมน้ำถาก จ้วยเปิ้นตี้หั้นนะ จ้วยละอ่อนกำพร้า ดู ไปจ้วยเปิ้นน้ำท่วมน้ำนอง เนี่ย ไปเปิ้นเข้ากรรมก็ไปซ่าเข้ากรรม กึ๊ดเอาตางนี้เน่อ จะไปกึ๊ดไปตางอื่น จะไปกึ๊ดไปตางแซะตางไซตางซ้อน คนตี้เปิ้นมีวาทะ หรือว่าเปิ้นเป๋นปี้น้อยปี้หนานเนี่ย เปิ้นจะไปสั่งสอนน่ะ ไปยึดมั่นถือมั่น ไปยึดติดเน่อ นี่นะ เอาตางหน้าเป๋นไป กึ๊ดปุทโธ ปุทโธไปใจ๋ๆ นี่นะ เป๋นอารมณ์ยึดเหนี่ยวนะ เพราะว่าอสัญญกรรมเนี่ย เพราะอสัญญกรรม กรรมจวนเจียนใก้จะต๋าย ตางพระจึงแนะนำไว้ว่า หื้อจิตสงบผ่องใสนะ บ่หื้อเศร้าหมองเน่อ นึกเถิงบุญกุศลตี้ได้ทำไว้ ก็คือบุญศีลบุญตาน ถ้าว่ากุศลบุญ กุศลผลบุญมีนัก ก็อาจจะได้ไปสู่ภพตี้ดี หรือว่าไปสู่สุคติเบื้องหน้า ดังตี้เฮาได้ฟังน้ำฟังธรรมมานะ และได้จี้แจงมาแสดงมานะ โอ้ ก็ขอหื้อศรัทธาสาธุชนตังหลาย ก็ได้รีบขวนขวายสร้างผล สร้างกุศลคุณงามความดีก็คือ มีตานศีลภาวนา อันจักเป๋นมรรคาหนตางไปสู่ภพหน้า หื้อมีสติอยู่เสมอ อย่าพลัดพลั้งพลั้งเผลอต่อบาปนะ ต่อบาปกรรม ก็จักทำหื้อจิตใจ๋ของเฮาสงบผ่องใส แม้นจีวิตเสื่อมสลายไปจากโลกนี้ก็บ่เศร้าหมองเสียใจ๋ มีสุคติ คือเป๋นตางไปตี้ภพหน้านั้น ไปตางตี้ดีอย่างบ่ต้องสงสัยดังนี้ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอหันว่าจะสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ความต๋ายเป๋นธรรมดา แต่มีปัญหาต๋อนใก้ต๋าย นี่ศรัทธา จื้อธรรมเปิ้นนะ ขอบคุณในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ เปิ้นมอบหมายถวายหื้อตุ๊ลุงเมินละนะ เป๋นธรรมของคุณแม่รัตดา พรหมจักรแก้ว บ้านปากตางเจริญหั้นนะ เปิ้นถวายเนาะ อ้าว ศรัทธาญาติโยม ตุ๊ลุงวันนี้ก็ได้มาเข้ารายก๋าน ศรัทธาญาติโยมเฮา กั๋นเดี่ยวชั่วโมงตี้สองนี่ตุ๊ลุงก็จะเอาเบ็ดเตล็ดเล็กๆ น้อยๆ แต่มาเล่านิทานสู่จู้กั๋นฟังไปตวยพ่อง แล้วก็เล่าเกร็ดเล็กเกร็ดน้อยหื้อศรัทธาได้ฟัง ตังบ้านตังจอง ต๋อนนี้ก็ยังมีเวลาแถมหน่อยนึ่งนี่ ศรัทธาจะเอานี่มาว่าแถมหน่อยนึ่งกั๋นเน่อเนาะ ก่อนตี้จะพักครึ่งนี่นะ ก่อนตี้จะพักครึ่งนี่ เอาหนังสือนี่มาว่าหื้อหน่อยนะ เปิ้นว่าความอดทนเป๋นเครื่องประดับของนักปราชญ์เน่อ นักปราชญ์ก็คือผู้ฮู้นะ เครื่องประดับเป๋นสิ่งจ้วยเสริมบุคลิกภาพของคน ดูสวยดูงามมีสง่าขึ้นมาขึ้น นักปราชญ์เนาะ ว่านักปราชญ์คือผู้ตี้มีความฮู้ความฉลาด เป๋นตี้นับถือของคนโดยทั่วไป ถ้าว่านักปราชญ์แสดงความละโมบโลภมากเนาะ หรือว่ามีความเกลี้ยกล่อม ออกความมีสง่าราศีนะก็จะหมดไปตันทีเนาะ นักปราชญ์นั้นจึงต้องมีความอดทนอดกลั้น เป๋นเครื่องประดับเนาะ ก๋านสั่งเสริมความงามสง่าของร่างก๋ายเนี่ย เฮาเสริมสร้างโดยก๋านมีเสื้อผ้าอาภรณ์เครื่องประดับประดาต่างๆ แก้วแหวนเส้นสิ่งใก้น่ะ แต่ว่าผู้ตี้แต่งก๋ายสวยนั้นนี่ก็หากแสดงกิริยาเนาะ แสดงกิริยาอาก๋านเครื่องประดับต่างๆ นั้น แต่ว่าผู้ตี้แต่งก๋ายสวยงามนั้น ถ้าหากว่ามีกิริยาอันตี้ว่าบ่เหมาะบ่งามออกมาเนี่ย ความสวยความงามก็จะหมดไปเลย จึงต้องประดับก๋านควบคุมกิริยามารยาทโดยคนทั่วไปเนาะ แสดงความเกรี้ยวกราดก้าอี้นะ หรือว่าแสดงความละโมบออกมานี่ก็น่ารังเกียจ น่ารังเกียจมากอยู่แล้ว หากว่านักปราชญ์เฮายิ่งแสดงความอย่างนั้นพ่องอี้เนาะ ความน่าฮักก็จะ ความน่าฮักน่ารังเกียจก็จะมากขึ้นเนาะ ถ้าว่าเป๋นทวีคูณ เพราะว่านักปราชญ์ได้ดำรงความสง่า น่านับถือไว้ได้นะ น่านับถือไว้ได้ โดยความอดทนน่ะ อดทนอดกลั้นตี้บ่หื้อมีสิ่งตี้มันเป๋นอิฏฐารมณ์ อนิฏฐารมณ์มาเข้าสู่ในจิตในใจ๋ บ่แสดงออกอาก๋านดังกล่าวออกมาเนาะ เมื่อมีความสุขหรือว่าถูกความตุ๊กข์รุมกระหน่ำ บัณฑิตนั้นย่อมบ่แสดงอาก๋านขึ้นๆ ลงๆ นะ เปิ้นจะมีก๋านระงับโดยขันติธรรม จบ ศรัทธาญาติโยม หนังสือธรรมะ อ้าว ต๋อนนี้ตุ๊ลุงก็จะได้ยอบยั้งหื้อกั๋นเนาะ จะได้ยอบยั้งหื้อกำนึ่งเกิน เพราะว่าอู้มึนล้ำไปก็เจ็บหลังเจ็บแอวเองอะ ก็จะได้ยอบยั้งกำเดียวกั๋นเนาะ พักเบรกกำเดียวก่อน ศรัทธาญาติโยมเนาะ เดี๋ยวมาปะกั๋นชั่วโมงตี้สองกั๋นต่อไปเนาะ เจริญปอน ระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ ขอเชิญชวนพุทธศาสนิกชนทุกท่าน ร่วมงานตักบาตรเทโวโรหณะ ประจำปี 2568 ในวันพุธที่ 8 ตุลาคมนี้ เริ่มตั้งแต่เวลา 6 นาฬิกาเป็นต้นไป ณ ลานวัดพระธาตุดอยน้อย ร่วมทำบุญตักบาตรพระภิกษุสงฆ์นับร้อยรูป เพื่อความเป็นสิริมงคลแก่ชีวิต และสืบสานประเพณีอันดีงามของชาวพุทธ แล้วพบกันที่วัดพระธาตุดอยน้อย อำเภอดอยหล่อ จังหวัดเชียงใหม่ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนลำไปก็เจ็บหลัง เจ็บแอว ก็ลุกยกย้ายไข้ตีเนาะ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋วเรียบร้อย แล้วก็มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเน่อ ในจั่วโมงตี้สองกั๋นต่อไป ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ขณะนี้ก็เป๋นเวลาอยู่ตี 4 กับ 11 นาทีแล้ว ศรัทธาลุกกั๋นมาพ่องแล้วบ่ ลุกกั๋นมาเนาะ ทำหน้าตี้ของแต่ละท่านแต่ละคน ลุกมานึ่งข้าวเป่าไฟก้านี่ ว่าจะได้สู้กั๋นต่อไปในวันนึ่งนี่นะ ฉะนั้นก็ขออนุโมทนาเนาะ ศรัทธาตี้เปิ้นฟังกั๋น ฟังน้ำฟังธรรมไปพ่อง เกร็ดเล็กเกร็ดน้อยไปพ่อง เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป วันนี้ก็เป๋นวันศุกร์ เป๋นวันพัด จบจากตุ๊ลุงก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมต่อ แล้วก็ตุ๊ลุงก็จะได้เอารายก๋านนี้ออมก้ำเนาะ เดี๋ยวเน่อ เซาะหานิทาน บ้านเฮาเมืองเฮาเนาะ ศรัทธาญาติโยม มันมีสะดวกสบายกู้สิ่งกู้อย่าง กิ๋นตานอันใดก็อุ่นหนาฝาคั่ง ฮ้อนได้อาบ อยากได้กิ๋นนะ กำบ่าเก่าเปิ้นว่านะเนาะ อยู่ตี้ไหนก็ต๋าม ถ้าเฮาว่าบ่เลือกตี้นั่ง เลือกตี้นอน เลือกตี้เลือกสัง มีความพอเพียงนะ มีความเพียงพอ มีกิ๋นมีตานก็ปอละนะ บ่ได้ทะเยอทะยานก่อหนี้ฟุ้งเฟ้อ เปิ้นเรียกว่า อัน มี เปิ้นมีหั้นบทเนี่ย เปิ้นว่า หลวงหนานบอกว่า ยินดีตี้ในตนได้ ปอใจ๋ในสิ่งตี้ตนมีนี่ก็ปอใจ๋แล้วเนาะ บ้านเฮาเมืองเฮาไปเอาสัง เปิ้นตึงว่า ฮ้อนได้อาบ อยากได้กิ๋นนี่นะ เป๋นจาใดนะ ฮ้อนได้อาบ อยากได้กิ๋นนะ เป๋นจาหื้อไว้ ก็ลองฟังผ่อ ฮ้อนได้อาบ อยากก็ได้กิ๋น บ้านเปิ้นเมืองเปิ้นน้ำท่วมดินถล่มแผ่นดินไหว ป้อเมืองใต้ตังว่า ตังอันบ้านนอกบ้านเมืองนอกปู้นนะ เมืองนอกเมืองนา ประเทศจีนก็ขึ้นว่าแล้งฮะ แม่น้ำแยงซีเจียมก็แห้งเอี้ย น้ำปิงเฮาลุ่นตะลนตะลนนี่ ศรัทธา ตังปากีสถานก็โดนเนี่ย แล้วก็ตี้ไหนเนี่ย แผ่นดินไหว อี้ ศรัทธา บ้านเฮากั๋นแผ่นดินไหว ภูเขาไฟระเบิดก็บ่ใจ้ว่ารุนแรงเถิงขนาดนั้นเนาะ อยู่กิ๋นอยู่ตานกั๋นไป หลวงเอ๋ย อาบน้ำฟังธรรมกั๋นไป มันม่วนอกม่วนใจ๋ เป๋นก๋ำลังใจ๋หื้อลูกหื้อหลานไป ไปเดือดร้อนสัง ไปเขตเน่อ นะ อู้ม่วนจาหวานกับลูกกับหลาน ปิยวาจาเนาะ มันอยู่ตี้กำอู้กำจาเฮานั่นเนาะ ตี้จะอยู่กั๋นม่วนกั๋นงาน โต๊ะกั๋นไปนะ ศรัทธา เปิ้นว่าสุยกั๋นไปอะ คนเฮามันเป๋นสุยเหมือนกั๋นหมดอะ หมอนาเนี่ย ปะโถ มันไปเอ็กเอ็กแสบ มันเดือดร้อนกับปี้น้องจาวบ้าน หันใผก็จะตี๋หมดอะ ใผอะจุไปบ้านก็บ่ไป ใผจุไปก็บ่ไป ก็เดี๋ยวเมียมาติ๋วหูติ๋วเตี้ยวตวยกุนหลอมๆ โศกแฮง โศกเป๊กใดก็ต๋าม มาก้านเมีย เมียมันไป อ้าย ปิ๊กบ้าน ติ๋วอันหูติ๋วตวยกุนมาดอมๆ ศรัทธาญาติโยมเนาะ เฮาก็สุยกั๋นไป เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป คนเฮามันตึงปอร้อยสักคนนะ เต๊อะๆ เนาะ มีก็มีเหมือนกั๋น แต่มีไปหน่อย เมื่อนั้นเฮาก็จากกั๋นไปแล้ว ลุงเอ๋ย ไปเอาหยังกับมันเนาะ อ่ะ ต่อไปจะเล่าอัน เอานี่ก่อนเนาะ ของคุณโยมยุพินเปิ้นส่งมานี่นะ ก็เกยว่าละกั๋น มันกิ๋นใจ๋ซะนะ เก้าข้อคิดเตือนใจ๋เนาะลุงเนาะ บ่ได้เตือนใผ แต่เตือนหื้อกับตั๋วเองนะ มีเก้าข้อ นึ่ง อย่าไปอิจฉาใผ เพราะว่าบินสูงแค่ไหนก็เถิงเวลาก็ร่วงลงมาทุกคน นี่ คนเฮายังฮู้ปลดราชก๋านน่ะ ศรัทธาเนาะ 22 นี่เปิ้นก็จะมีก๋านทำบุญเกษียณกั๋น ตี้วัดพระธาตุโขงขาว วันนั้นก็ได้ไข่ฟาวแล้วกั๋น เนี่ย มันก็เป๋นธรรมดา มีขึ้นมีลง คนเฮาในดง มันก็เป๋นอย่างเงี้ยนะ หมดภาระหน้าตี้ โอ้ คนเกยแว่น ล้อมหน้าล้อมหลัง หัวขึ้นไดมันเกยแห้ง มันจะแห้งกั๋นเนี่ยเนาะ ได้พักผ่อนน่ะ ศรัทธาเนาะ ได้ป๋องหัวขีดละ ก็เนี่ยอยู่กับครอบครัว เป๋นครูเป๋นบาก็ต๋ามเนาะ สอง หัดมีความสุขกับตั๋วเองได้แล้ว เพราะบ่มีใผตี้จะอยู่กับเฮาตลอดไป แม้แต่ตั๋วเฮายังอยู่ตวยเฮาตลอดไปอะ เถิงเวลามันก็จะไปเองอะนะ สลายร่าง ทำความดีไว้เต๊อะ ศรัทธา สาม ฝึกอภัยปล่อยวางนะ ศรัทธา ฝึกอภัยแล้วก็ปล่อยวางกับความเจ็บปวดไปทีละนิด เปื้อเพิ่มเวลาความสุขของเฮาหื้อนักขึ้น นี่ ศรัทธาเนาะ ข้อตี้สี่ ฝึกเข้าใจ๋กับกำติกำชมนะ กำว่าเปิ้นติ เฮาก็อยู่เฉยๆ กำว่าเปิ้นชมนะ ก็ปล่อยวางนะลุงเนาะ ปล่อยวาง ติเปื้อก่อก็เก็บมาพัฒนา ถ้าว่าเปิ้นติเปื้อทำลายก็อย่าใส่ใจ๋มัน เนาะ ข้อตี้ห้า ข้อตี้ห้า ในก๋านฝึกเป๋นผู้หื้อนะ ผู้หื้อหื้อพ่อง ศรัทธาญาติโยมตังหลาย อย่างนั้น ครูบาเนาะ ก็เกยเล่าแล้วกั๋นเนาะ ครูบาเปิ้นได้ต๋ายลืมไปนะ มรณะลืมไปเนาะ มรณะลืม เปิ้นไปหันของกิ๋นของตาน โอ้ย มีนักมีหลายว่า เป๋นว่าเป๋นของศรัทธาหรือเปล่า ครูบาบ่ได้ตานนี่ เป๋นของศรัทธาทั้งหมด ครูบาฟื้นมาแถมกำนึ่งก็ปดตั้งท่าตานน่ะ ตานติ๊กๆ พยาบาลคนนึ่งก็ ก็เกยต๋ายไปกำนึ่งว่า เปิ้นว่าไปตี้ไหนก็บ่ใจ้เข้าวัดเข้าวาแต่ว่าไหนนะ แต่ว่าเขียนซอง ซองเฮอบินน่ะนะ เขียนแล้วก็บริจาคจอมตู้ บริจาคจอมตู้ ไปหันซองตั๋วเก่าตี้เขียนไว้อยู่อะ แน่ มันเป๋นจี้ดู มันเป๋นจี้นะ ข้อตี้ห้า ข้อตี้ห้านี่เปิ้นว่า ฝึกก๋านหื้อ ฝึกเป๋นก๋าน เป๋นคนหื้อหื้อพ่องนะ แบบไม่คาดหวังตี้จะได้กลับ เพราะว่าเฮาหื้อด้วยความคุณค่าของก๋านเกิดมาน่ะ เฮาเป๋นผู้หื้อ ผู้ให้ย่อมเป๋นได้ดีกับผู้รับ ว่าอย่างนั้น ลืมไปแล้ว อ่ะ ข้อตี้หก หลวง อย่าทำลายความหวังใผเนาะ นะ เพราะว่ามันอาจจะเป๋นความหวังครั้งสุดท้ายของเขาก็ว่าได้นะ เปิ้นก็ตั้งใจ๋แล้ว โอ้ เฮาก็มีความหวัง มีความหวังแต๊ๆ นี่ ความหวังเฮาพังทลายไปแล้ว เฮ้อ ก็มันถูกสักกำอะ มันบ่ใจ้ ก็อันเขามาทำลายความหวังเฮาเฮ้ยอะ แน่ มันนี่นะ บางทีอาจจะเป็นความหวังครั้งสุดท้ายของเขาก็ว่าได้ ข้อตี้เจ็ด หลวง ฝึกก๋านปอใจ๋ ไขว่คว้าแต่พอตั๋วนะ ยังจะเกินก๋ำลังก็ป่อยมันไป มีแค่ไหนก็มีแค่นั้นเนาะ เนี่ย มีเต้าใดก็ปอใจ๋ในสิ่งตี้ตนมี ดีใจ๋ตี้ตนได้นะ บ่ฟุ้งเฟ้อก่อนี้ มีเต้าใดก็ได้นะ มีความพอเพียง ข้อตี้แปด รองข้อสุดท้าย อย่าโก๋ใผบ่ฮัก นี่ แต่ก็จงเริ่มจากฮักตั๋วเองก่อน เพราะว่าเสน่ห์ของก๋านฮักตั๋วเองนั่นน่ะ มันจะกระจายไปสู่คนรอบข้าง แหม ผ่อตั๋วเก่านะลุงเนาะ ผ่อตั๋วเก่าก็คือฮักตั๋วเก่า พ่องสิ่งตี้บ่ดีกิ๋นก็จะไปกิ๋น บำรุงดูแลตั๋วเก่า ข้อตี้เก้า ข้อสุดท้าย ตึงวันเนี่ย เพราะว่าทุกวันคือการเปลี่ยนแปลงเสมอ แต่ก็เปลี่ยนแปลงตึงวันตึงวันน่ะ สายต๋าเฮาเนี่ยมันเกยมีวันนั้น เอ๊ะ วันนี้เป๋นยังไงนะ น้ำต๋ามันไหลอ่ะ เอ๊ะ กูเติมว่ายังมีอ่ะ มันก็มีความเปลี่ยนแปลง หัวเข่า เอ๊ะ ว่ายังเจ็บ วันนี้เจ็บหัวเข่าไอ้ มันก็มีความเปลี่ยนแปลงในชีวิต เปลี่ยนแปลงก๋านบ้านก๋านเมือง เปลี่ยนแปลงธรรมชาติ ทวีปยังเปลี่ยนแปลงนะ แผ่นดินยังเปลี่ยนแปลง มันจะเลื่อนไหลไปหากั๋นวะ แล้วมันเลยต่อกั๋น ขาดกั๋นก็มีนะ ซะนะ เนี่ย อี้โล ชีวิตคือการเปลี่ยนแปลง ตึงวันตึงวันนี่คือการเปลี่ยนแปลง อย่าไปยึดติดกับหยังเดิมๆ เนาะ นะ แม้แต่ผมฟันเล็บ ขนหนังเฮาเนี่ยยังอยู่กับเฮาเนี่ย ยังไม่อยู่กับเรา เปิ้นเรียกว่า ยังหัดมีความสุขกับปัจจุบันได้แล้ว จบ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นข้อคิดเนาะ ขอบคุณโยมปี้ยุพิน หอมมาลา ปี้น้อยเปิ้นส่งเข้ามาเนาะ ก็เป๋นข้อคิดดีๆ นะ เก้าอย่างตุ๊ลุงเกยว่าแล้วมันม่วนนะ มันเป๋นข้อคิดดีๆ ก็เลยเอามาฟังซ้ำเนาะลุงเนาะ บางทีเปิ้นบ่ได้ฟังเจ๊า ฟังแลงเองอะนะ เอา ต่อไปเล่านิทานกั๋นดีกว่า นิทานเรื่องนี้ อันนี้ประโยชน์ของการแผ่เมตตานะ เมตตาธรรมค้ำจุนโลกนะ ศรัทธา เฮาหลับก็เป๋นสุข ตื่นก็เป๋นสุขนะ เวลาว่าตื่นก็เป๋นสุข มีหลายอย่าง เปิ้นบอกว่า ขันธปริตชาดก ประโยชน์ของการเมตตา ณ เชตวันวิหารเนาะ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ ปรารภเถิงพระภิกษุต๋นนึ่งรูปนึ่ง ตี้ถูกงูกัดต๋ายหั้นนั้น แล้วก็กล่าวเป๋นชาดก เปื้อหื้อฮู้จักก๋านเจริญเมตตาภาวนาแก่สัตว์โลก มีความว่า ในอดีตพระตถาคตของเฮาเกิดในตระกูลพราหมณ์เนาะ นะ เมื่อเติบโตออกก็ได้ออกบวช บวชเป๋นพระฤๅษีเนี่ย ข้าวก็ไม่กิ๋น อาหารก็ไม่กิ๋น กิ๋นแต่ไส้อั่ว อี่เก้นว่านี่ สร้างอาสรมอยู่ตี้ฮิมแม่น้ำคงคาเนาะ เมื่อว่าสำเร็จฌานแล้วก็เป๋น ตั้งต๋นเป๋นอาจ๋ารย์ของพระดาบสตังหลายมากมาย แต่ว่าอาสรมตี้พระฤๅษีอยู่นั่นนะ มันมีอสรพิษ มีงูเงี้ยวเขี้ยวขอ มีจักขี้ มีสัตว์ร้ายต่างๆ เอกอะ ถ้าว่ามีงูเงี้ยวเขี้ยวขอเนี่ย สัตว์มีพิษ เปิ้นหื้อสวดวิรูปักเขเนาะ วิรูปักเข หื้ออันว่าแผ่เมตตางูเงี้ยวเขี้ยวขอนะ แต่ว่าอาสรมพระฤๅษีเนี่ย มันมีแต่อสรพิษมากมาย ทำหื้อพระดาบสตังหลายเนี่ย สูญหายไปก็มี ล้มหายต๋ายจากไปก็มี ซำเตื้อก็จักขี้มากาบมากว้าไปกิ๋นก็มีเอกอะ แล้วก็ซำเตื้อก็งูเห่าขบต๋ายพ่องก้าอี้นะ ศรัทธา นะ เหล่าศิษย์ตังหลายก็มาถามอาจ๋ารย์เนาะ ว่าเฮาจะทำอย่างใดดีจ๊ะ พระอาจ๋ารย์ จึงจะรอดป๊นจากอสรพิษตั๋วเหล่านี้ไปได้นะ อาจ๋ารย์จึงกล่าวว่า หื้อทุกท่านมีเมตตาเนาะ แล้วก็หื้อปากั๋นสวดวิรูปักเข หื้อฮู้จักแผ่เมตตา หัดจ้วยเหลือผู้อื่น แล้วก็บ่เบียดเบียน หื้อใผได้รับความลำบากเดือดร้อน ก็จะบ่มีภัยอันตรายอะไรมาเบียดเบียนได้นะ เช่นกั๋น จบซะนะ ในกาลต่อมาดาบสตังหลายเนี่ยก็คือพุทธบริษัทเนี่ย แล้วก็พระอาจ๋ารย์ตี้เป๋นหัวหน้าดาบสนั่นก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่าเมตตาธรรมค้ำจุนโลก นี่มันกล่อมไปหน่อย เอาอันยาวเนี่ยเนาะ ศรัทธา อันยาวนี่ เปิ้นบอกว่าจะได้ อันยาวนี่เปิ้นก็บอกว่า อันนี่ วิรักกชาดก ไม่ชำนาญนี่ก็ให้เนาะ ไม่ชำนาญเนี่ย ณ เชตวันวิหารเนี่ย พระพุทธเจ้าเปิ้นก็ตรัสชาดกเรื่องนี้ เปื้อแก้เหตุเรื่องตี้พระเตวทัตนะ เลียนแบบนะ ธรรมขององค์พระตถาคต จ๋นเป๋นเหตุหื้อเถิงแก่ความพินาศนะ ความว่า ในอดีตนะ พระเจ้าพรหมทัตเป๋นพระราชาผู้ครองเมืองปาราณสี เกิดภัยพิบัติแห้งแล้งว่ะ โด ฝนตกยามเดียวเนาะ ภัยพิบัติแห้งแล้ง ฝนก็บ่ตกถูกต้องต๋ามฤดูกาล ครั้งนั้นก็มีก๋าตั๋วนึ่งเนาะ ก๋าตั๋วนี้ก็มีจื้อว่า สวิตทกะนะ สวิตทกะนี่เป๋นก๋านะ ได้ปานางก๋า ผู้เป๋นภรรยา ไปหานกก๋า นกก๋าน้ำ ไปหานกก๋าน้ำ ผู้เป๋นสหาย เนี่ย เป๋นสหายกั๋น ก๋าดำกับนกก๋าน้ำมาเป๋นสหายกั๋น ในครั้งนั้นเนี่ย พระตถาคตเสวยพระชาติ เกิดเป๋นนกก๋าน้ำเนาะ นกก๋าน้ำ นามว่า วีรกะนะ จื้อนามเปิ้นว่าวีรกะ นี่เป๋นนกก๋าน้ำ พระพุทธเจ้านะ เปิ้นเสวยพระชาติมาเป๋นนกก๋าน้ำ แล้วก็เตียวไปจับป๋ามาเป๋นอาหารหื้อเลี้ยงชีวิตตังสองนะ คือก๋า ตึงก๋าปู้ก๋าแม่ ก๋าภริยา กับก๋าสามีนะ ตี้มาอาศัยขออยู่ตวย แห่งนึ่งนะ ก็ไปยา ไปจับป๋าน้อยป๋าใหญ่มาเลี้ยงเขานะ ตึงสอง จ๋นว่าคุ้นเคยกั๋นดีแล้วอี้บ่ หันว่าก๋าผู้เป๋นสหายเนี่ย มาขออาศัยอยู่จ้วยเหลือ จึงหื้อจับป๋า หื้อจับป๋าไปเป๋นอาหารผ่อลอ เอ้ยเนาะ ก๋าปู้นะก็คือว่าไป ลองไปจับก๋าตี้นั่น จับป๋าในน้ำเนาะ อยู่มาวันนึ่งนี่ก๋าก็นึกว่า เอ๊ะ อยากจะจับป๋าเหมือนนกก๋าน้ำพ่องลอ จึงเลียนแบบนกก๋าน้ำเนาะ ไปจับป๋าล่ะ ไปจับป๋านกก๋าน้ำ จะเฮียนแบบเปิ้น แต่ว่าตกเก่ามันบ่เกยเนาะ ก๋านี่มันจับอยู่เก๊าไม้นี่มันจะเกยดำน้ำนี่เนาะ เออ แต่ว่าก๋าก็พลาดท่าว่ะ ถูกสาหร่ายปันก๋ายก่ะ ปันร่างก๋ายจุนจุ่มลงไป สาหร่ายก็คือเต่านั่นนะ สาหร่ายเนาะ เต่าเนี่ยเอามาต๋ำ เอามายำอะ เหมาะเฮา ยำเต่านะ โธ่ เอามาแขว้งคุ้มใส่ เหมาะ แล้วก็ก๋าตั๋วนั้นก็ต๋ายไปว่ะ ก๋าดำตั๋ว ก๋าผัว เอิ้น ก๋าตั๋วปู้นะ ถูกเต่าหวันกับสาหร่ายหวันก็ตกลงน้ำก็ต๋าย นกก๋าน้ำก็มาบอกเหตุ หันเหตุก๋ารณ์อย่างอั้นก็ โอ้ เป๋นดีอินดู เปิ้นเฮาพลาดท่าไปแล้ว ต๋ายจุ่มน้ำไป โดยหันตลอดว่ามันจ้วยเหลือน้ำได้นะนี่นะ ตกน้ำต๋ายไป จึงนำความเรื่องนี้ไปบอกหื้อแก่นางก๋าว่า เออ บัดเดี๋ยวนี้ก๋าต๋ายไปแล้วเน่อนะ สามีก๋าของเจ้านี่ต๋ายไปแล้ว เพราะว่ามีความชำนาญในการดำน้ำ ถูกเต่าหวันคอ ถูกเต่าหวัน ถูกเต่าหวันแล้วก็เลยต๋ายไปเหยนะ เออ นกก๋า ก๋าฝ่ายภรรยาก็เลยเสียอกเสียใจ๋เลยบินหนีกลับไปจากเมืองปาราณสี จบ ศรัทธาญาติโยม ในกาลต่อมา ก๋าสวิทกะนั่นก็คือพระเตวทัตหั้นนะ ในกาลบัดนี้ ส่วนว่านกก๋าน้ำนั้น คือวีรกะนี่ก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านเฮียนแบบในสิ่งตี้บ่ชำนาญ ทำหื้อก๋านเกิดความผิดพลาดพลั้งเผลอ จุนเสถาถูกน้ำปัดลงไป เต่าหวันคอต๋าย เออ จบลงไป ศรัทธา จบลงไปเนาะ เต่าก็คือสาหร่าย จบลงไป ศรัทธาญาติโยม ก็เป๋นนิทานธรรมมาในชาดกพ่องกาเนี่ย เอาธรรมแบบมาบรรยายมาเตสน์พ่องกา นำเสนอศรัทธาญาติโยม บ่ปะติดปะต่อกั๋นสักใดอะนะ อันนี้กำนึ่งเน่อ ต้องเป๋นคนตี้ห่างไก๋กำว่าเกียจคร้านนี่ ความว่าเกียจคร้านนั้นเนี่ย คนขี้คร้านเนี่ยเนาะ ศรัทธาญาติโยมเนาะ ต๋ามตี้เฮาอู้กั๋นภาษาธรรมดาเฮาเนี่ย อยากประสบนะ อยากประสบความสำเร็จของชีวิต เมื่อว่าเฮาได้มีชีวิตใหม่มาแล้ว ขั้นต๋อนต่อไปก็คือพยายามตัดกำว่าเกียจคร้านนะ ขี้คร้านเนี่ยออกไปหื้อได้ คนขี้คร้านนี่อยู่ตี้ไหนกับใผเปิ้นก็ตึงสู้หรอก ก็ผมก็ค้างอยู่ดู ค้างหยัง ก็ผมก็ลมหายใจ๋เนาะ หายใจ๋ตึงวันเนี่ย อันนั้นก็เป๋นตั๋วเก่ากั๋น หายใจ๋ก็ต๋ายนะ กำว่าเกียจคร้านนี่ออกไปเน่อ ปอจะทำอะหยังตี้จะเป๋นชิ้นเป๋นอันพ่อง หน่อยก็บ่นว่า ขี้คร้านทำนะ ไอ้นะ รอก่อน มันหนาวอยู่ มันฮ้อนอยู่ มันเจ๊าอยู่ ค่ำไปแล้ว เลยบ่ได้จักอย่าง หรือบางทีก็บอกว่า บ่มีเวลาทำ อันนี้ อันตี้จริงแล้วทุกคนนั้นก็เกิดมานี่ ในโลกของเฮาเนี่ย เวลานี่มีแต่ละวัน แต่ละวันนี่เต้ากั๋นหมด เวลานี่เต้ากั๋นหมด 24 ชั่วโมง เต้ากั๋นหมดนะ 1 ชั่วโมงก็มี 60 นาที 1 นาทีก็มี 60 วินาทีเนี่ย เต้ากั๋นหมด เวลาคนตุ๊กข์ก็เต้ากั๋นกับเวลาคนรวยก็เต้ากั๋นนะ บ่ขาดเขินกั๋นไปไหนอะ ศรัทธาญาติโยมนะ ถ้าว่าชั่วโมงนึ่งมี 60 นาที ชั่วโมงนึ่งก็บ่ใจ้เจียวๆ เน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ 2 ชั่วโมงเนี่ย ตุ๊ลุงมานั่งอู้นั่งจ๋าเนี่ย โอ้โธ่ ต้องพักเป๋นเตื้อ จบชั่วโมงก็พัก ยั้งหื้อกำเนี่ย ชั่วโมงนี่มันมึน เยียะเฮานั่งมึนนี่ แล้วก็ยั้งหื้อกำนึ่ง เปิดเพลงคั่นรายก๋านไปพ่องเนี่ยนะ ศรัทธา แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสายพ่องอั้นก่ะนะ แล้วก็แสดงหื้อหันว่าโลกของเฮานี่มีความยุติธรรมในเรื่องของเวลาแต๊ๆ เนี่ย แต่ก๋านตี้เฮาจะมีเวลาอยู่ในโลกนี้มากน้อยเต้าใด เต้าใดนั้นนี่ก็เป๋นเรื่องของบุญกรรม บุญกุศลบุญกรรมของแต่ละคน แต่ละคนนั้นมันบ่เหมือนกั๋นนะ ผู้ตี้ทำบุญไว้นักแต่จาติปางก่อนนี่เนาะ ก็จะมีโอกาสมีลมหายใจ๋อยู่ในโลกนี้นักหน่อย อายุ 70 80 90 ปี๋นะ ผู้ตี้เปิ้นทำบุญมาน้อย ก็อยู่ในโลกนี้ก็บ่เต้าใด ก็จากอำลาลาปากจากกั๋นไป คือสัจธรรมของจีวิตนั้น แต่ละ ก็บ่ใจ้ แต่นั้นก็บ่ใจ้สาระสำคัญของจีวิตเน่อ เปิ้นว่านะ สิ่งตี้สำคัญของจีวิตนั้นตี้สุดนั้นก็คือ เฮาจะใจ๊จีวิตตี้มีอยู่อย่างใดหื้อคุ้มค่า เนี่ย ต๋อนตี้เฮาอยู่ตวยกั๋นเนี่ย ศรัทธา บางคนก็นอนหลับวันค่ำวันค่ำ ใจ๊เวลาในก๋านนอนหลับ บ่เยียะก๋านเยียะงาน อันนี้คือว่าคนขี้คร้าน เกลียดคร้านนี่นะเนาะ แต่บางคนเนี่ยก็หาเวลา เวลาเปิ้นอยู่ในราชก๋านเนี่ยเนาะ หลังจากเลิกงานเลิกโฮงเฮียนมาแล้ว เปิ้นก็จะไป บางทีก็จะไปสับดินสับหยัง ปลูกพืชผักสวนครัวก้าอี้นะเนาะ เปิ้นก็จะมีงานหื้อทำ มีก๋านนั่นออกก๋ำลังก๋ายตวยเนาะ มีหลักธรรมตี้น่าสนใจ๋แถมเรื่องนึ่ง ปรากฏในสิงคาลกสูตร พระไตรปิฎกเล่มตี้ 11 มีข้อความว่า ผลประโยชน์ตังหลายย่อมผ่านเลยไปเน่อ ผลประโยชน์ตังหลายนะ ย่อมผ่านเลยไปสำหรับคนตี้ชอบอ้าง อ้างว่า โอ้ หนาวเกินไป ฮ้อนเกินไป เวลานี้ยังสายเสียแล้ว ก็คือหล้าขวายไปเหียแล้ว อย่างอี้เป๋นต้น แล้วก็ทิ้งก๋านทิ้งงานเหีย นั้นย่อมหมายเถิงความขยัน ความบ่ขยันน่ะ มันเกียจคร้านนี่นะ มันเป๋นปัจจัยตี้สำคัญตี้จะทำหื้อจีวิต ก้าวหน้าต่อไปนี่อย่างขี้คร้านอะเนาะ แต่เปิ้นคุณคักนี่ก็ก้าวหน้าต่อไปอย่างบ่หยุดยั้งเน่อ แล้วนั้นนะก็คือวิถีแห่งความสุขนะ เฮาตุ๊กข์เมื่อยามเมื่อหนุ่ม มันจะมาสุขยามเมื่อแก่เฒ่าเองนะเนาะ ดังความตี้ปรากฏในพระไตรปิฎกเล่มเดียวกั๋นนั้นว่า ผู้ใดสำคัญความหนาวเอ้ยนะ ผู้ใดบ่สำคัญว่าความหนาว ความฮ้อนเกินไปกว่าหญ้านะ ก็ทำกิจของชายชาญไป ทำกิจของชายชาญไป ย่อมบ่คลาดจากความสุข ความเกียจคร้าน ความขี้คร้านนั้น บ่อยากจะทำงานเนี่ย เป๋นสิ่งตี้ควรตี้นำไปปรับปรุงแก้ไขใหม่เน่อ ไปปรับปรุงแก้ไขใหม่ บ่ควรนำกำว่าขี้คร้านนี่มาใจ๊ในชีวิตประจ๋ำวันน่ะนะ หื้ออยู่ห่างๆ กับอารมณ์เช่นนี้ เพราะความเกียจคร้านนั้นบ่เป๋นผลดีต่อชีวิตของท่านผู้ใดเลย มีแต่ความขยันหมั่นเพียรเต้าอั้นเน่อ ตี้เป๋นหัวใจ๋สำคัญของก๋านสร้างชีวิต ดังพุทธดำรัสอีกบทนึ่งในพระไตรปิฎกพระสูตรนี่เนาะ ในพระสูตรเดียวกั๋นว่า คนตี้ชอบนอนก๋างวันนั่นนะ แปลว่าเกียจก๋านลุกขึ้นมาต๋อนก๋างคืน นี่ เมื่อคืนเป๋นนกจั่น เมื่อวันเป๋นนกเก๊าจ๊ะ แล้วก็เมาสุราประจ๋ำ นั่นก็เป๋นนักเลงก้า นี่บ่อาจจะครองเรือนได้ดี หื้อได้ดีเน่อ อู้ง่ายๆ ก็เขาก็คือว่าบ่สามารถตี้จะสร้างชีวิตใหม่ ครอบครัวใหม่ หื้อเป๋นครอบครัวตี้มีความอบอุ่นมั่นคงได้ เมื่อว่าเป๋นเช่นนี้แล้วไส้ ก็ควรตี้จะห่างไก๋กำว่าขี้คร้าน เกียจคร้านนั้นออกทันที นี่ แล้วเปิ้นมีกำกลอนบทสุดท้าย ความเกลียดคร้านงานนานาสารพัด รีบกำจัดออกไปให้ไกลหนอ อย่าลังเลหวั่นกลัวมัวรีรอ ต้องเร่งก่อเร่งสร้างประสานงาน จบซะละ อันนี้ก็เป๋นหนังสืออาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโทเน่อ เปรียญธรรมแปดประโยค เจ้าอาวาสวัดจ้างก้ำเนี่ย มาเล่าสู่จู้กั๋นฟังเน่อ ต้องขอกราบขอบคุณในเมตตาธรรมท่านเนาะ ต๋อนนี้ไปก็ อันนี้หื้อมันเลิกเน่อ อันนี้เอาไว้วันพูกเนาะ นิทานเรื่องเป็ดน้อยกับพรวิเศษจากนางฟ้า หรือว่าจะดีนะ ปิยะ เวลามันจะบ่มีเนาะ ก็ขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาญาติโยมตังหลายเนาะ ให้ครูบาอาจ๋ารย์ ในวันตี้ 28 นั้น กันยานี่เปิ้นจะมีก๋านฟังเตสน์มหาจาตุยกสุดท้าย พระเวสสันดรยกสุดท้าย 28 กันยา เป๋นวันเสาร์ปู้นเน่อ ศรัทธาตี้วัดบรรพตสถิต ในเมตตาธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าวัดวัดบรรพตสถิตตวยนะ แล้วก็ตางต้านพระมหาสมชาติ ชาตปัญโญ ตี้เปิ้นเป๋นผู้ดำเนินงานเนาะ ก็ไปฟังเตสน์ฟังธรรมไปแล้ว เปิดโฮงทานก็ได้เน่อ 8 โมงก็เริ่มไปนะ ตี้วัดบรรพตสถิตเน่อ ฟังเตสน์มหาจาตุเวสสันดรจาดก 13 กัณฑ์ แล้วก็ยกสุดท้าย ถ้าเป๋นหนังก็หนังม้วนสุดท้าย ถ้าเป๋นมวย มวยกู้เอกละนะ แล้วก็วันตี้ 30 กันยาเน่อ คณะสงฆ์อำเภอดอยหล่อ แล้วก็ตางส่วนราชการตวย ต้านนายอำเภอตวยนะ แล้วก็ อบต. สท. กา ชมรมกำนันผู้ใหญ่บ้าน ทุกภาคส่วนท้องตี้ท้องถิ่น เปิ้นจะมีงานพรรษาสัมพันธ์ธรรมสัญจร จัดกั๋นขึ้นตี้วัดใหม่หนองหอยเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ แต่ไปฟังเตสน์ฟังธรรมกั๋น แล้วก็ไปจับฉลากเนาะ ฮับของสมนาคุณ ตี้เปิ้นไปฟังธรรมกั๋นนักกั๋นหลายเนาะ จะเป๋นพัดลมก้า หม้อหุงข้าวไฟฟ้าก้า กระติกน้ำฮ้อนน้ำเย็นก้า นี่สัพพะสัพเปตเน่อ มีแผววิทยุก้า นี่ข้าวสาร มีรถถีบก้า จังก้านี่ ไปอันลุ้นรางวัลกั๋นเน่อ วันตี้ 30 นะ ไปฟังน้ำฟังธรรม ฟังธรรมในต๋อนบ่ายเน่อศรัทธา ธรรมสัญจรของเฮานี่มันเป๋นวันศีลตวยอะเนาะ เขาก็ยกธรรมไปเตสน์กั๋น ฟังธรรมกั๋นใหญ่เน่อ ได้ยินว่าองค์เทศน์นี่ โอ้ เปิ้นมาจากละปูนเน่อ นักเทศน์เสียงทองน่ะ จะเป๋นใผก็อุบไว้ก่อน ตี้วันตี้ 30 เน่อ ปะกั๋นตี้วัดใหม่หนองหอย ตำบลสันติสุข ในเมตตาธรรมอาจ๋ารย์พระครูสังวรยติกิจเน่อ เจ้าอาวาสเนาะ โอ้ วัดเปิ้นงามเน่อ วัดเปิ้นกว้าง ตุ๊ลุงไปกู้ปี๋อะนะ เอาแล้วก็ใผจะเอาโฮงตานไปก็ได้นะ ไปร่วมกิจกรรมกั๋นเน่อ มีข้าวมีของอันใดตี้เอาไปออกเบอร์ออกบัตรก็เจิญเน่อ เป๋นกระติกกา เป๋นพัดลมกา หยังนี่ได้เนาะ วันตี้ 19 กันยาก็หาเนาะ ตี้วัดพระพุทธบาทตากผ้านี่ เปิ้นจะมีงานสลากภัตตาหารเน่อ เปิ้นจะมีก๋านตานก๋วยสลากประจ๋ำปี๋ ตี้วัดพระพุทธบาทตากผ้า วันตี้ 19 กันยาเน่อ เวลาก็ตั้งแต่ 9 โมงเป๋นต้นไปแล้วนะ ศรัทธาเนาะ ในเมตตาบารมีธรรม อาจ๋ารย์ต้านเจ้าคุณพระวชิรภาวนาเน่อ วิปัสสนา แล้วก็คณะสงฆ์ในอำเภอป่าซางมากั๋นหลายเน่อ ตี้วัดพระบาทตากผ้า 21 นี่ก็ตี้วัดสลีโสดากั๋นเนาะ ตี้เปิ้นจะมีสลากภัตตาหารเนาะ อาจ๋ารย์พระครูปัญญาสังฆการเปิ้นประกาศวันนั้นตวย วัดดงนิมิตรตวยเน่อ วัดป้อเสี่ยวชัยเขาอะนะ ป้อเสี่ยวทรัพย์เขา ปี้หนานหนอมเขาก้า ป้อเล่งถาเขาก้าเนี่ยนะ โอ้ ตังดงนิมิตรนี่ก็ เปิ้นจะมีสลากเหมือนกั๋นเน่อ ใผจะฮับเป๋นเจ้าภาพสลาก ตุ่นละ สลากโจกเป๋นตุ่นเป๋นตุ่นก็ไปติดต่อสอบถามตี้ต้านเจ้าอธิการพิเชษฐ์สิริภัทโท ตุ๊ปี้เอ็มก็ได้เน่อ ป้อหลวงโอนวัฒนาปัญญา ปันวารีก็ได้ แล้วก็อันนี้ก็ความจริงในงานก็มีหลายเนาะ กู้วัดกู้วา วันตี้ 21 วันตี้ สุมาเน่อ วันตี้ 8 เนาะ ตุ๊ลุงก็เปิดแผ่นสปอร์ตไปละนะ วันตี้ 8 นี่ก็ขอเจิญเจ้าปี้นายน้องศรัทธานาบุญใก้ๆ ก็ดี สองฝั่งปิงก็ดี มาตักบาตรเทโวกั๋นเน่อ ตี้หน้าตี้อัน ตี๋นขึ้นไดนาควัดพระธาตุดอยน้อยนี่นะ พระสงฆ์เจ้าตึงสามเณร 108 ตุ๊นกั๋นนะ ในวันตี้ 8 เน่อ เริ่มตั้งแต่ 6 โมงเป๋นต้นไปนะ ขอเจิญเจ้าปี้นายน้องศรัทธานาบุญตึงใก้ตึงไก๋ สายสัมพันธ์สองฝั่งปิง ก็มาเหมือนปกตินะเนาะ ในเมตตาธรรมอาจ๋ารย์หลวงป้อพระครูสาธุกิจจานันท์เปิ้นจัดกู้ปี๋กู้ปี๋เน่อ วันนี้ก็จะไปนิมนต์ครูบาอาจ๋ารย์ตังหลายปิงตวยนะ ได้มาเอารถยนต์มาตวย เอาขโยมมาตวย มาเอาข้าวสารก้า สังฆาน่ะนะ อุปโภคบริโภคกั๋น เปิ้นจะจัดเก้าอี้มานั่งไว้พร้อมหมดอะนะ มากิ๋นกาแฟ มากิ๋นข้าวตุ้มตวยกั๋นเบะนะ ก็มีหมายมีศรัทธาแม่ใหม่ศรีวิชัย บ้านไฮ เลขตี้ 66 เน่อ หมู่ 11 ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ โอ้ วันนั้นเปิ้นมาลำรถตู้นั่นเน่อ ก็มากิ๋นมาตาน เปิ้นไปหลายวัดตวย เอาธรรมมาตานแถมสองผูก อานิสงส์ออกวสา นี่ ปวกออกวสาจะเตสน์เน่อ แล้วก็ธรรมนิพพานสูตรตวยนะ มีหลายต้าน มีลำรถตู้อะนะ เอาแม่ใหม่เนี่ยเนาะ เป๋นเก๊าเป๋นกั๋นเนาะ แม่ใหม่ศรีวิชัย ปี้น้องตังอำเภอสันทรายป่าไผ่ปู้นนะ ตังปู้นนี่ก็ 60 ผู้ใหญ่ก็มีนะ ว.2 ว.8 นะ ตี้เช็คกั๋นตึงวันตึงวันนะ แถมรายนึ่งก็มีแม่แก้วลูนเน่อ แม่แก้วลูน ไซตระกูล เปิ้นอยู่เมืองฝางปู้นนะ เปิ้นก็เอาปัจจัยไปฝากหลวงพ่อ หลวงพ่อใหญ่ หลวงพ่อต้านพระครู หลวงพ่อต้านพระครูเจ้าคณะอำเภออะนะ เปิ้นก็ อันนี้ขอฮอมตุ๊ลุงยองหน่อยนะ หลวงพ่อพระครูสุจิตานุรักษ์ เปิ้นก็เอา อัน ส่งมาตางธนาคารออนไลน์มาเนาะ ต้องขอขอบคุณเน่อ เจ้าภาพตึงหมดตึงเสี้ยงเนาะ ตุ๊ลุงก็อยู่ในมือถืออะนะ บ่ได้อ่านผ่อสักกำ ก็เดี๋ยวประกาศแล้วเนาะ ต่อไปก็จะเอาปอนนี่ก่อนเนาะ ปันปอนนี่ก่อนเน่อ ศรัทธาปอนกั๋นตึงหลวงตึงหลาย แล้วก็จะตักตาย ตักตายตังหลายตี้เปิ้นเขียนมา ตี้เปิ้นตักตั้งสติกเกอร์มาก็ดี แล้วก็จะได้เปิดสายหน้าไมค์ศรัทธา หื้อฟังกั๋นสักเล็กสักน้อย ศรัทธาญาติโยม ต๋อนนี้ไปก็ตึงหลวงตึงหลายได้เอาปอนรวมกั๋นเน่อ เอาปอนรวมกั๋นตึงหลวงตึงหลายเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว พูกตุ๊ลุงก็จะเซาะมาแถมนะ จะเป๋นมรดกธรรมกา สาธโวกา อันนี้ก็แล้วแต่ตุ๊ลุงจะเซาะหา มานำเสนอ มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา ตี้เปิ้นได้อดถ้าดาฟังกั๋นหลายก้อหลายต๋นนะ แล้วก็จะได้มาปันศีลปันปอนหื้อศรัทธาอีกอะ วันนี้มาปบมาปะกั๋น แต่ว่านี่ก็ต้องขออภัยโตย ก็ได้เอาเทปใส่ไปพ่องนะ หื้อศรัทธาได้ฟังกั๋น บ่หื้องอมหื้อเหงากั๋นนะ ตุ๊ลุงต้องรอ อันเนี้ย อู้รอไป เพราะว่ามือถือตุ๊ลุงนี่มันจ้า เฮอขึ้นมาพ่องละ เอาเติมมาก็ต่อย ต่อย ก็จะตักกั๋นไปตังหลายเนาะ ศรัทธาก็ ตั้งแต่ไลน์ตุ๊ลุงนี่มันจะหายไปพ่องนะ มันหายไปเป๋นกึ่งไปเหมือนกั๋นเน่อ ถ้ามันตักตังไลน์ก็สุมาอภัยตวย แล้วก๋านโทรศัพท์นี่เปิ้นก็บอกว่า เอากุนเล็กกุนน้อยเน่อ ไอ้น่ะ ไปมื่นลำไป เดี๋ยวเปิ้นแจมมาตังตุ๊ลุงนะ เอามอกปอฮ้ายปอดีเนี่ยนะ อ้าว แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวง ก็ส่งสติกเกอร์มา ฟังอยู่เน่อนะ กลุ่มคลื่นสีขาว 158 นี่ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว หล่ายปิง ฟังอยู่เน่อเจ้า โยมยุพิน หอมมาลา ปี้น้อย หน้าศาลากลาง ก็ฟังจากฝายหินชัดเจนดีนะ คติธรรมเก้าข้อมันก็เน็ตเหมือนกั๋นเน่อ ยายไข่แก้ว อันนี้เปิ้นอยู่บ้านเซ็งปู้นนะ ยายไข่แก้วเนี่ย ไหว้สาตุ๊ลุง ยายฟังอยู่เจ้า บรรจง กันทวงศ์ บรรจงนี่เปิ้นก็อยู่น้ำดิบเน่อเน่อ ฟังตลอด แต่เปิ้นส่งสติกเกอร์มาก้า ตึงก็เอาข้อคิดมาออกรายก๋านพ่องก้านะ แล้วก็โยมจากดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายนะ ก็ฟังอยู่ โอ้ ป้อหลวงเก่าแก่เก่าเน่อนี่นะ ไหว้สาตุ๊ลุงแก่เก่าฟังอยู่ครับ ป้อหลวงสุเมธ อินตะแก้ว ป้อหลวงก็เปิ้นก็ฟังตลอดเนาะ ตี้เปิ้นก็เป๋นตั๋วแทนปี้น้องตังสันก๋ำแปง เปิ้นว่า โอ้ เปิ้นฟังกั๋นหลายเน่อนะ แล้วเปิ้นโทรบ่ได้ แต่ว่าป้อหลวงนี่เปิ้นโทรมาเป๋นตั๋วแตน แต่เป๋นตั๋วแทนเนาะ เอิ้นไปตังหนองเงิกนะ วัดบ้านหนองเงิกตวยเนาะ ป้อหลวงโรยเขาก้านี่ ป้อหลวงมงคล มูลชีพ หายหน้าหายต๋าไปเดี๋ยวนะ เจริญปอนไปตังต้านป้อครูสุรพล โพธาเจริญเขาตวยเนาะ เกยร่วมงานกั๋น ผู้ตุ๊ปีสมเพชรเนาะ ปัญญาโน อันนี้เปิ้นอยู่วัดป่าไผ่บ่อทอง ดอยสะเก็ดปู้นเน่อ เปิ้นดูแลครูบาตวย ก็ไหว้สาตุ๊ปีนะครับเน่อ เป๋นนักเทศน์ตวย เปิ้นก็เอาธรรมมาตาน ลุงจัดหลาย อำพูกทดสอบธรรม เปิ้นมาเตสน์ต๋ามกำเนาะ ต้านมหาปริญญาเอกวัดลาด อันนี้ปริญญาเอกวัดลาดก็คือต้านพระมหาประสิทธิ์ ธรรมาภินันโท ปริญญาธรรมแปดประโยค เจ้าก็เป๋นคติธรรมของเปิ้นในหนังสืออันเนี้ย เป๋นตั๋วจ้วย โอ้ อันนี้ จอมยุทธสองแผ่นดิน นี่ หลวงพ่อมานิตเน่อ เปิ้นถามหานะ ก็ฟังอยู่เน่อตุ๊ลุง ไอ้เนี่ย อุ๊ยสาวคุ้มตะวัน เมืองวะปู้นนี่นะ ลวงเหนือปู้นก็ฟังอยู่ แม่สมพัฒน์ แม่สมพัฒน์นี่ก็แม่ย้อยสันทราย บารมีวังใจชิดนี่ก็ฟังอยู่ แม่ครูธัญญา พระครู แม่ครูธัญญา ทองอิ่ม อันนี้ก็ กศน. ก็ฟังอยู่ ยงยุทธ มณีวรรณ อันนี้ฟังจากบ่อแฮ้วลำปางเนี่ย ปี้น้องลำปาง บุญส่งจากลำปางเหมือนกั๋น ไหว้สานะครับเน่อ แม่หลวงสุมา ลังกาพิน จากป่าห่าเนาะ ป่าห่าเมืองจีปู้นนะ ก็เอิ้นไปตางป้อหลวง ป้อหลวงเน่อ น้อยหนานทหารเก่า น้อยหนานทหารเก่า ป้ามะลิเขา แม่สำรวยเขาฟังอยู่ก้า ไปตางปู้นนะ ตางเมืองจี ตางป่าตันเมืองจีปู้นนะเนาะ แม่สิรินทิพย์ บุญเลิศ ฟังอยู่เน่อ แล้วก็โยมกนกพิชชัยนา จากร้านนานาพันธ์ ห้วยงูในฟังอยู่ นี่ จบศรัทธา อันนี้ก็คือเป๋นก๋านตักตังหลาย ถ้าตกหล่นไปพ่องก็สุมาอภัยเน่อ ศรัทธาญาติโยมตังหลาย ถ้าว่าลายนามตี้เปิ้นตักมานี่ มันก็ผุดขึ้นมาอยู่นะ ศรัทธา เออ พอออกรายก๋านขึ้น ผุดขึ้นมากำลุนก็มีนะ อันนาฬิกาตุ๊ลุงนี่มันแน่นอน นาฬิกาว่ามือถือตุ๊ลุง มันบ่แน่นอน อ้าว แต่ว่าถ้าเปิดสายนะ คุณเล็กคุณน้อยก็ว่ากั๋นไปเนาะ ศรัทธานะ แบ่งปันกั๋นได้อู้ได้จ๋า เจริญปอน เจ้า ไหว้สาเจ้า ต๋อนแรกแม่น้อยก็ว่าจะเอาอันว่าเที่ยวออกเนาะ ต๋อนนี้ไปก็อู้ให้หน่อยนึ่งนะเจ้า ถ้าใผจะฟังก่อน เป๋นเรื่องเป๋นเรื่องก็ ไปฟังก็หก จันทร์ก๋านปุธ จันทร์ก๋านปุธนี่ก่อนบ่าย 2 นะเจ้า แต่ถ้าวันพุธวันพฤหัสก็ 10 โมง ก่อน 11 โมงนะเจ้า มันมีห้าวันเอ็ดกั๋นนะเจ้า แล้วก็วันก๋านนะเจ้า ตี้ท่านสาธิตเวลาเปิ้นนักนะเจ้า วันนี้นะเจ้า ยายก็มีหยังอู้นะเจ้า เพราะว่าเปิ้นก็อู้หน่อย ยายก็จะอู้หน่อยนะเจ้า ตังหมดก่อนเลยนะเจ้า สายต่อไป เจริญปอน สายเจ้าตุ๊ลุง เออ แม่พิมพ์ป่าแดด ชัดเจนดีเน่อ ฟังตุ๊ลุงเลยเจ้า เลยเจ้า ยินดีอะเน่อ เจ้า สาธุ สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้ไหว้พระ ฟังธรรม ได้ปอนกับตุ๊ลุง ก็เมื่อแต่เจ๊ามาแล้ว แม่สุแก้ว ศิลาพร ศรีเตี้ย พระนงละปูนเน่อเจ้าตุ๊ลุง เจ้า สาธุ เน่อเจ้าตุ๊ลุงเจ้า คุณน้อย คุณน้อย สาธุ สาธุ เจริญปอน อาจารย์ครับ โอ้ หลวงพ่อกฤษ เออ อาจารย์ มหาประสิทธิ์ได้ปริญญา 9 แล้วเหรอ ปริญญา 9 ปริญญา 8 ปริญญา 8 เออ ไม่ประกาศทีแรก อาจารย์ ครับ พูดไปเลย ปริญญา 8 เขาไม่ได้สอบนี่ เจ้าอาวาสวัดช้างค้ำ นะ ช้างค้ำอะ ครับ เขาเคยไปเที่ยววัดเฉลิมพระเกียรติก่อน อ๋อ ครับผม ไหว้สาครับ เออ เดี๋ยวก่อนเน่อ เออ 0899556506 อันนี้ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อลำปางเจ้า ชัดเจนดีเนาะ วันตี้ 28 ตุ๊ลุงมาก่อเจ้า เออ เปิ้นว่าหื้อจ้ะ เปิ้น ถ้าลำได้ไป เปิ้นได้นิมนต์ เจ้า เออ ยินดีเน่อ สาธุ 0899 เออ 9556506 อ้าว เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ ป้อบุญตันเนาะ ป่าไร่ ครับ เจดีย์สามยอด ตันลุงเอ้ย ฟังเจ๊าแล้วเนาะ ครับ ฟังให้ เออ ฟังอ่อนอยู่ ยินดีเน่อ ป้อเน่อ ครับ ก๋ำลังใจ๋นะต้านเน่อ 60 ผู้ใหญ่เน่อ อยู่ปู๊น เจดีย์สามยอด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ของเนาะ แม่สีทอน เจ้า ฟังอยู่เจ้า แดนดินถิ่นล้านนา ชัดเจนดีเจ้า โอ้ ดีแล้ว ยินดีเน่อ เจ้า ไหว้ สาธุ 0899556506 เออ เข้ามาใหม่ เข้ามาใหม่ มันขี้หลุดเหมือนกั๋นเน่อน่ะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ อันนี้มันหลุดละ อันนี้ โอ้ ป้อหนานน่ะ ครับ ติดต๋ามรับฟังอยู่ครับ ตั้งแต่ตี 3 แล้วเนาะ ตี้เตม่วนดี มีสาระประโยชน์นักหนาครับ เออ อัน ยังชัดเจนเลยเนาะ เออ อันฝนตกก้าละบุญน่ะ บ่ตกครับ ไอ้ฮ้อนๆ หนาวๆ เยอะมัน แต่ทิ้งสูงไปแล้วเนาะ ครับ ตางว่าต้านหลวงป้อมานิตเขานี่ตกดีขนาดนี้ ครับ ครับ น่าจะต้องก่อนเนาะ ขาด 2 วัน 3 วันนะตุ๊ลุง เออ นั่นน่ะ คือมันน้ำแห้งพวกกันเนาะ ครับ ครับ สาธุเน่อ ป้อหนานเน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงครับเน่อ ขอตุ๊ลุงอยู่ดีมีสุขต่อไปครับ หลวงพ่อหลวงใส่กิโลแก่หลาน ฮักษาความดีนะตุ๊ลุง เอิ้นไปตางเมืองฝางตวยเน่อ ป้อน้อยบุญปั๋นเขาก้าเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่โออินฟังอยู่เจ้า เออ อันนี้สะเมิงเนาะ เจ้า ชัดเจนดี ฟังตึงว่าแล้วโทรบ่ติดก็ได้เจ้า เออ นั่นก็มันติดยากเหมือนกั๋นนะ ตุ๊ลุงเนี่ย เจ้า ติดยากอะ เออ เจ้า ยินดี ไหว้สา โออินเน่อ เจ้า สาธุ โอ้ ยินดี ยินดีหลายๆ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตางใดแม่ แม่สมบัติ แม่ย้อยสันทรายเจ้า เออ แม่ย้อยสันทรายเนาะ เจ้า ชัดเจนดี ชัดเจนดีเน่อ เออ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เออ ชัดเจน แม่ย้อยสันทราย ยินดีนะ เจ้า แม่เน่อ สาธุ เจ้า ไหว้สาเจ้า เอา เข้ามาใหม่ เข้ามาใหม่ ติดแล้วมันหลุดไป 089-955-6506 เออ เดี๋ยวก่อนเน่อ มีแถมก่อ จักสายสองสาย ศรัทธาญาติโยม เดี๋ยวก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรมต่อเน่อ เพราะว่า เออ เปิ้นจะเข้าต่อจากตุ๊ลุงเนี่ยเนาะ อันสายสอง อันนี้มีปัญหาเน่อ ขึ้นมาแล้วก็เด้ง ขึ้นมาแล้วก็เด้ง เอ้า ถ้ามีใผได้ตุ๊ลุงก็ลารายก๋านก่อนเนาะ พูกเจ๊าปะกั๋นได้ใหม่เน่อ วันพูกนี้ก็มาอยู่ ศรัทธาญาติโยมตังหลาย วันศุกร์พูกนะ ก็ขอบุญฮักษาค้ำจูอยู่ดีมีสุข อายุหมั้นขวัญยืนเหมือนกั๋นกู้ผู้กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง